บึงเถิงคุณขององค์พระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ครูบาอาจ๋ารย์เจ้าตังหลาย ตังฝ่ายสมถะและวิปัสสนา ตลอดจ๋นเถิงพระเถรานุเถระทุกต๋นทุกองค์ เปื้อนสาธมิกผู้ใคร่ในก๋านใฝ่หาสัจธรรม เจริญสุขสวัสดี อุบาสกอุบาสิกา สาธุชนญาติโยม ผู้แสวงหาความป๊นตุ๊กข์ ผู้เป๋นเพื่อนร่วมเกิด แก่ เจ็บ และต๋าย ในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้ทุกท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ช่วงเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และแน่นอนดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน สามารถติดตามรับฟังรายการนี้ได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ พร้อมกับทีมงานทุกท่าน อนุโมทนาขอบคุณไปยังสถานีวิทยุกระจายเสียงทุกๆ สถานีคลื่น ตี้ได้นำเอาเสียงลิงก์สัญญาณออกอากาศ เป๋นต้นว่าคลื่นสีขาวเพื่อชาวประชา อย่างนี้เป๋นต้น เพื่อจะได้นำเอาหลักธรรมกำสอนเหล่านี้ สู่โสตประสาทของบรรดาพุทธบริษัทตังสี่ คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ก็คือบรรดาพระภิกษุสามเณรและฆราวาสญาติโยม ซึ่งบรรดาท่านผู้ฟังทุกท่านสามารถติดตามรับฟังรายการ และโทรเข้ามาร่วมในรายการได้ในช่วงท้ายๆ ของรายการได้ตี้หมายเลขโทรศัพท์ 063-839-9309 063-839-9309 สาธุชนญาติโยมทุกๆ ท่าน ในช่วงสังคมตี้มีก๋านหมุนเวียนเปลี่ยนผัน เป๋นไปด้วยความรวดเร็ว ชีวิตมีแต่ความง่ายๆ เรียบๆ เร็วๆ ก็เป๋นเหตุปัจจัยหื้อทุกสิ่งทุกอย่างเกิดก๋านแข่งขันขึ้น เมื่อเทียบกับยุคสมัยก่อนตี้เฮาจะมีวิถีชีวิตตี้สบายๆ บ่ต้องมีก๋านแข่งขัน แก่งแย่งชิงดีกั๋น เพื่อหื้อได้มาซึ่งทรัพย์สิน ยศ ต๋ำแหน่ง หน้าตี้ก๋านงาน สิ่งเหล่านี้เปลี่ยนแปลงไป ดังกำของพระสัมมาสัมพุทธเจ้าพระองค์ท่านว่า ทุกสิ่งล้วนอนิจจัง มีความเกิดขึ้น ตั้งอยู่และดับไป บ่มีอะหยังตี้จีรังยั่งยืน ทุกสรรพสิ่งล้วนแล้วแต่มีความเกิดขึ้น และเปลี่ยนแปลงไปต๋ามสภาพ สุดท้ายก็เสื่อมสลายและดับไป แม้ปัจจุบันก็เหมือนกั๋น ศรัทธาญาติโยม คนทุกคนนั้นล้วนแล้วแต่แข่งขันกั๋น เป๋นบริโภคนิยม วัตถุนิยมกั๋นนัก สิ่งไหนตี้คิดว่าเป๋นเครื่องอำนวยความสะดวก เป๋นสิ่งตี้ทำหื้อตั๋วเก่าเกิดความสบาย เฮาก็แสวงหากั๋น ซึ่งสิ่งเหล่านี้บ่ใจ้เป๋นสิ่งตี้เลวฮ้ายหรือผิดพลาดอันใด สิ่งเหล่านี้เฮาสามารถแข่งขันกั๋นได้ สามารถตี้จะแสวงหาสิ่งเหล่านั้นมาได้ สามารถตี้จะเซาะหาเพื่อตี้จะสนองตอบต่อความต้องการของเฮาได้ แต่การแสวงหาเหล่านั้น พระสัมมาสัมพุทธเจ้าพระองค์ท่านบอกว่าหื้ออยู่ภายใต้ความถูกต้อง ตี้เรียกว่าสัมมาอาชีวะ เว้นจากการเบียดเบียนผู้อื่น การค้าการขาย การแข่งขันกั๋น การแสวงหาทรัพย์ หื้อเป๋นไปโดยถูกต้องต๋ามทำนองครองธรรม เว้นจากการเบียดเบียนบีฑาซึ่งกั๋นและกั๋น สิ่งเหล่านี้ก็จะเป๋นเหตุปัจจัยหื้อเกิดความสงบบนโลกใบนี้ได้ ความอยาก เฮาสามารถอาศัยความอยากเหล่านี้แสวงหาทรัพย์ โดยความเป๋นฆราวาสญาติโยม ใจ๊ชีวิตอยู่กับปัจจุบันของเฮา โดยตี้บ่หื้อมันมีความเกินความจ๋ำเป๋นไป เมื่อสิ่งใดตี้มีความอยากนักล้ำไปเกินไปจ๋นเบียดเบียนผู้อื่น อันนี้บ่ถูกต้อง แต่ความอยากตี้มีอยู่อย่างพอดีพอเหมาะ ก็เป๋นเหตุปัจจัยหื้อประคับประคองชีวิตของเฮาหื้อดีไปได้ ถ้าหากว่าบ่มี หรือว่ามีน้อยเหลือเกิน ก็อาจจะเกิดความขี้เกียจ เกิดความบ่ขวนขวาย ก็บ่ใจ้หนตางตี้ถูกต้อง ฉะนั้นก๋านแสวงหาทรัพย์ก็ดี ก๋านแสวงหาตำแหน่งหน้าตี้ก๋านงาน ควรเป๋นไปด้วยความเหมาะสม ดีงาม มัชฌิมาปฏิปทา บ่หื้อเกิดความเกียจคร้านล้ำไป บ่มีไฟในก๋านจะดำรงชีวิตในก๋านทำก๋านทำงาน และขณะเดียวกั๋นก็บ่หื้อความอยากเป๋นเครื่องกระตุ้น แรงกระตุ้นทำหื้อเกิดความอยากจ๋นเกินขีดจ๋ำกัด นั่นจะเป๋นเหตุปัจจัยหื้อเกิดก๋านเบียดเบียนบีฑาซึ่งกั๋นและกั๋นในสังคม หากสังคมนี้บ่มีก๋านเบียดเบียนบีฑา สังคมนี้ สังคมโลกก็จะมีแต่ความผาสุก ก๋านบ่เบียดเบียนซึ่งกั๋นและกั๋นนำมาซึ่งความสุข ทุกๆ ชีวิตฮักสุขเกลียดตุ๊กข์ บ่มีใผตี้ไหนละจะเป๋นผู้ตี้ต้องก๋านสงคราม บ่มีใผตี้ไหนต้องก๋านความขัดแย้ง ความเกลียดชัง แต่ก็นั้นแหละ ถ้าหากว่ามนุษย์นั้นบ่ได้มีศีลธรรมของพระสัมมาสัมพุทธเจ้า บ่ได้ปฏิบัติต๋ามแนวทางตี้พระองค์ท่านได้ทรงตรัสสอนแล้ว โลกนี้ก็คงจะมีแต่ความร้อนรุ่มวุ่นวาย ฉะนั้นโลกนี้ถ้ามีหลักธรรมกำสอนอยู่ เว้นจากก๋านเบียดเบียนบีฑาซึ่งกั๋นและกั๋น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว มองหันความถูกต้องเป๋นหลักแล้ว น้ำจิตน้ำใจ๋ตี้จะเผื่อเอื้อเฟื้อเผื่อแผ่หื้อกั๋นและกั๋นก็จะบังเกิดขึ้น สาธุชนญาติโยมทุกๆ ท่าน ยุคปัจจุบันตี้เปลี่ยนแปลงไปอย่างรวดเร็ว เฮาจะสังเกตยุคสมัยก่อนเปิ้นมีความกตัญญูกตเวทิตาเป๋นตี้ตั้ง คือหมายความว่าป้อแม่ว่าอย่างใดก็เจื้อฟังถ้อยกำของต้าน หื้อความเคารพนับถือ และก็เป๋นตี้เปิ้งตางใจ๋ บางครั้งก็ยังเป๋นตี้เปิ้งตางก๋าย แม้ว่าเฮาจะเจริญเติบโตใหญ่หน้ากล้าบาน มีลูกมีเต้าเป๋นตี้เรียบร้อยแล้ว แต่บางครั้งเฮาวิดเฮาขาดเรื่องเงินเรื่องทอง สิ่งของสิ่งใจ๊เขา ของใจ๊ไม้สอยต่างๆ เฮาก็โล่นก็แล่นเข้าไปตี้บ้าน แล้วเฮาก็ไปขอหยิบขอยืมตังป้อตังแม่ ป้อแม่เปิ้นหื้อหยิบหื้อยืมไปแล้ว บางเตื้อบางครั้งนั้นเปิ้นก็ทำเป๋นลืมไปเหีย บ่ทวงเขาอะ จะใดเหียก็ลูกก็เต้า อย่างเงี้ยเป๋นต้น เอาของไปก็บ่ส่งคืน เปิ้นก็ยังบ่ว่าหยัง อันเนี้ย ด้วยความฮักความเมตตาธรรม เอื้อเฟื้อเผื่อแผ่กั๋น ซึ่งต่างจากปัจจุบันตี้มีอยู่ คนปัจจุบันก็เปลี่ยนไปต๋ามยุคต๋ามสมัยกั๋น ศรัทธาญาติโยมตังหลาย ดังตี้เฮาได้ยินได้ฟังกั๋นนั้น บ่าเดี่ยวนี้ก็ยังดีอยู่ พอเต้าตี้ผ่อแล้วก็ยัง คนยังมีความสำนึกรักและเมตต๋าต่อผู้มีพระคุณ ยังฮู้จักผิดชอบชั่วดีกั๋น ยังมีความเมตต๋า ความฮัก ความฮู้สึกผูกพันอาลัยในสังคมของครอบครัว ยังมีความกตัญญูกตเวทิตาต่อบิดามารดา แม้บิดามารดาก็หันบุตรนั้นเป๋นผู้ตี้หื้อกำเนิด ก็มีความเมตตากรุณาต่อลูกต่อหลานของตั๋วเก่า แต่เมื่อเทียบกับยุคสมัยก่อนแล้ว เฮาจะหันว่ามันน้อยลงไป โดยเฉพาะอย่างยิ่งยุคใหม่ๆ ขึ้นมานี้ บ่ได้หมายความว่ายุคใหม่บ่ดี แต่ก็มีหำหลายๆ คนหลายท่านตี้มีความกตัญญูกตเวที เฮาจะเกยได้ยินดังตี้บอกว่าคุณของป้อของแม่บ่มี นะ ป้อแม่เป๋นผู้ตี้หื้อกำเนิดมาเต้าอั้น ด้วยความสุขความซนความม่วนอะหยังของเปิ้นก็แล้วแต่นะ แต่ว่าตั๋วเก่านั้นจะต้องมาฮับวิบาก หรือว่าต้องมาทนทุกข์ทรมานในยุคสมัยบ่าเดี่ยว ตี้เขายากหมากแปงในเมื่อป้อแม่แป๋งหื้อมาแล้วนะ เอาหื้อตั๋วเก่าเกิดแล้วก็ต้องดูแลผ่อกอยฮับผิดชอบไป อันนี้เป๋นความกึ๊ดความหันของคนรุ่นใหม่ตี้ยังไร้เดียงสา ยังบ่ผ่านโลกมานัก ยังบ่ได้เป๋นบุคคลผู้ตี้เรียกว่าบิดามารดาผู้หื้อกำเนิดเตื้อ เขาเหล่านั้นก็มักจะมองตรรกะตี้ป่วยๆ บ่หันแจ้ง บ่หันจริงต๋ามสิ่งตี้ตั๋วเก่าจะต้องประสบพบเจอ ก็เลยคิดตรรกะเหล่านี้ไว้ ดังตี้เฮาเกยได้ยินกั๋นมา ก็เป๋นตี้น่าสลดสังเวชใจ๋อดสูเหลือเกินว่า เนี่ยนับวันก็จะทำหื้อความคิดเหล่าเนี้ย ตี้มันเป๋นความคิดตี้แย่ และเป๋นความคิดตี้ศีลธรรมนั้นหายไป ก็คนก็บ่ค่อยได้มีความเคารพนับถือซึ่งกั๋นและกั๋นไปเหีย นั่นก็เป๋นตี้มาของความบ่ฮู้ในบุญคุณของบิดามารดาผู้หื้อกำเนิด อันนี้แหละศรัทธาญาติโยมก็เหมือนตั๋วอย่างในยุคสมัยตะก่อน ก็ปรากฏอยู่เหมือนกั๋น ยกตั๋วอย่างของพระเจ้าอชาตศัตรูเวเทหิบุตร พระเจ้าอชาตศัตรูเวเทหิบุตรก็เป๋นลูกของพระเจ้าพิมพิสาร พระนางเวเทหิ ครองเมืองของราชคฤห์ กรุงราชคฤห์ และก็บรรดาต้านตังหลายจะหันว่า พระเจ้าอชาตศัตรูนั้นก็ได้คบมิตรชั่ว เนี่ย พุทธเจ้าถึงได้ตรัสสอนบอกไว้ว่ามิตรนั้น หรือกัลยาณมิตรน่ะ เป๋นทั้งชีวิต ก๋านคบคนเช่นไรก็จะต้องเป๋นเช่นนั้น เหมือนต๋องนะ เอาป๋าเน่านะ มาห่อนะ เอาป๋าเน่าใส่แล้วก็ห่อด้วยต๋องเนี่ย แม้ว่าจะเอาป๋าเน่าออกไปแล้ว ใบต๋องนั้นก็ยังมีชิ้นเนื้อหรือกลิ่นของป๋าเน่านั้นติดอยู่ ขณะเดียวกั๋นถ้าหากว่าเอาแก่นกฤษณา ไม้แก่นกฤษณา ซึ่งเป๋นไม้หอมควรค่าแก่ก๋านปู๋จา คนมักจะเอามาแกะสลักเป๋นพระพุทธรูปก็ดี เอาเป๋นไม้หอมตี้ใจ๊ประโยชน์อื่นใดก็ดี เอามาห่อกับใบต๋อง แม้ว่ากฤษณานั้นจะถูกนำเอาไปใจ๊หรือเอาออกไปแล้ว แต่กลิ่นของกฤษณาก็ยังติดอยู่ตี้ใบต๋องฉันใด บุคคลเฮาเนี่ยจะคบคนดีคนชั่วนะ ก็ต้องตรองหื้อดีเหียก่อน เสพคบกับคนชั่ว สิ่งเลวๆ ฮ้ายๆ ก็จะติดเป๋นนิสัยเฮา คบคนดีก็สิ่งตี้ดีๆ งามๆ ก็จะติดกับเฮาไป เหมือนกับใบต๋องจะเอาไปห่อสิ่งใด ก็จะมีกลิ่นหรือชิ้นเนื้อสิ่งเหล่านั้นติดต๋ามหลามตวยไปเช่นเดียวกั๋น วันนี้อาตมาก็เลยได้นำเอาเรื่องราวต่างๆ ตี้เป๋นเกี่ยวกับอานิสงส์ของผู้ตี้เป๋นป้อเป๋นแม่ ผู้ตี้หื้อกำเนิด ผู้ตี้เกิดหมู่เฮามา แต่ว่าอาตมาบ่ได้มาบรรยายอย่างเดียว แต่จะมาเตสน์ธรรมปื๊นเมืองหื้อฟัง ต้องขอออกตั๋วไว้ก่อน ศรัทธาญาติโยมว่าอาตมาก็บ่ใจ้เป๋นนักเตสน์ นักเตสน์ธรรมปื๊นเมืองอันใดนะ ตี้ได้เก่งกาจหรือว่ามีจื้อมีเสียงขนาดนั้น ก็มอกปอเตสน์ไปได้เล็กๆ น้อยๆ พอดีว่ามีญาติมีโยมก็ใค่ได้ยินได้ฟัง อาตมาก็หันว่า เออ ในเมินไหนเหียเตื้อง ก็จะได้มาเตสน์ธรรมปื๊นเมืองนะ แต่ก็เป๋นสำเนียงระบำยองนะ ซึ่งธรรมปื๊นเมืองของระบำยองเนี่ย เฮาก็เป๋นก๋านอนุรักษ์ฮักษาของบ่าเก่าไว้ ขณะเดียวกั๋นก็บ่ค่อยมีจะหื้อได้ฟังกั๋นละ ญาติโยมตังหลาย แม้ว่าบางต๋นบางองค์เปิ้นก็จะอู้กำยองมา เปิ้นก็เตสน์ธรรมเป๋นปื๊นเมือง เป๋นกำลาวอี้เนาะ หรือว่ากำปื๊นเมืองไป อันนี้ก็เฮามาอนุรักษ์ฮักษากั๋นละกั๋นเนาะ ถ้าผิดพลาดอันใดไป อาตมาก็ต้องขอสุมาอภัยยังครูบาอาจ๋ารย์ ป้อน้อยป้อหนานตี้ได้จ้วยกั๋นสืบสานประเพณีวัฒนธรรมนะ ก๋านเตสน์ธรรมมาบ่ถูกบ่ถ่องก็ต้องขอสุมาอภัยไว้ตวย แต่ก็จะพยายามเตสน์หื้อได้ต๋ามตี้ได้ฝึกได้ฝนได้เฮียนได้ฮู้มา ธรรมนี่มีทำนองอยู่สองอย่าง ทำนองยอง หรือทำนองคนญวน หรือว่าคนลาว คนปื๊นเมืองเฮาเนี่ยก็เหมือนกั๋น คือธรรมวัตรทั่วๆ ไปนะ บ่ว่าจะเป๋นธรรมมาลัยโผดโลก หรือธรรมอื่นใดเนี่ย เป๋นธรรมวัตรตี้เปิ้นได้เตสน์ธรรมกั๋นไปง่ายๆ บ่มีทำนองเอื้อน บ่มีจังหวะอย่างอื่นใดตี้ละเมาเอาใจ๋ แต่ก็ปอฟังไปได้ ถ้าหากว่าถูกต้องถูกดีนะ ก็คนก็ฟังแล้วก็ชื่นชม ได้คติสอนใจ๋ตี้ดี แล้วก็แหมอย่างนึ่งก็คือธรรมหลวงนะ หรือว่าธรรมมหาจาตินะ อย่างกัณฑ์จูจกะก็ดี กัณฑ์มาซีก็ดีนะ หรือว่ากัณฑ์มหาราชเนี่ย ก๋านกุมารบรรพ์หมู่เนี่ย ก็ล้วนแล้วแต่เป๋นธรรมใหญ่ธรรมหลวงนะ เปิ้นฮ้องว่าตั้งธรรมหลวง เฮาก็ทศชาติชาดก 10 จาตินะ และโดยเฉพาะอย่างยิ่งมหาจาติเวสสันดรชาดกจาติสุดท้ายเนี่ย ก็จะมีแต่ละกัณฑ์ละกัณฑ์ในก๋านเตสน์ ซึ่งก็เฮาคุ้นเคยกั๋นเป๋นอย่างดี ธรรมยองก็เหมือนกั๋นฮะ มีตึงธรรมตี้เป๋นธรรมวัตรธรรมดา ซึ่งวันนี้อาตมาก็จะเอาทำนองเนี้ยมาเตสน์หื้อฟัง แล้วก็เป๋นธรรมแหมทำนองนึ่งก็คือธรรมหลวงนะ ซึ่งก็มีความแตกต่างกั๋นอย่างนัก ศรัทธาญาติโยมก็จะได้สดับรับฟังกั๋น ถามว่ามันแตกต่างกั๋นอย่างใด ความแตกต่างก็ต้องมีแน่นอนเนาะ ฉะนั้นแล้วศรัทธาญาติโยมก็ลองฟังอานิสงส์แตนพระคุณป้อแม่ วันนี้ก็ มึนๆ หน่อยเตื้อเนาะ มาฟังน้ำฟังธรรมปื๊นเมืองกั๋น อาตมาก็จะเตสน์หื้อทุกท่านได้ฮับฟัง ก็ขอหื้อตั้งอกตั้งใจ๋ฟังธรรมปื๊นเมือง ทำนองระบำของยองแบบล้านนาของเฮา แล้วก็เป๋นธรรมวัตรนะ ตี้ฟังกั๋นง่ายๆ เจริญปอน เจริญปอนได้ฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปัฏฐานัง กตัญญูกะตะเวทิตาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเติมก้ำหื้อล่วงล้ำภัยมารได้ สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคิงขี อันต๋ายหนีกาพรากดับจิตจากเมืองคุณ บุญบันดลไปเกิดในห้องฟ้าเลิศคงสวรรค์ จุ่งปากั๋นมวลหมู่เข้ามาสู่สถาน ยอมือสานขาบไหว้จิถูปไต่เต๊นงาม หื้อตานต๋ามบ่ขาด มีศีลสะอาดรักษา ฟังธรรมเตสนาติดต่อ ปิ่นเก๊าก่อกองบุญ กุศลหนุนเติมเข้า มีมากเต้าปันทวี กำสอนมีกล่าวจี้เอา ปิ่นตี้สอนใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขียา ขอศรัทธามวลหมู่อดถ้าอยู่ดาฟังบัดนี้แด่เต๊อะ มนุษย์สา อันว่าคุณญิงจายมวลหมู่ อันเกิดมาสู่โลกา 108 ภาษาอ่านได้อยู่ พับไขว่ประเทศเถิงดาวเขตแดนไกล พ่องมีใจ๋ก๋าหยาบ กระตำบาปฮึกนา พ่องนั้นนาใจ๋จื่นมักยกยื่นยอตาน ใค่จาหวานอ่อนอ้อย พ่องจากล่าวถ้อยหยาบจ๊า ปากสุกากาลี คนโลกีน้อยใหญ่ มีสัพพะไขว่นานา อันว่าคนเกิดมานี้เล่า บ่ว่าเจื้อเผ่าเจ้าใด ย่อมมีสายใจ๋ป้อแม่ปกอุ้มแผ่รุมรา มีเมตต๋าแต่เก๊า เมื่อลูกมาเข้าปฏิสนธิ พ่องป้อแม่ตุ๊นนั้นไส้ เอาใจ๋ใส่คืนวาน โก๋จอมขวัญลูกน้อย ได้ต่ำก้อยเคิงกาแม่ ทะลงคับพาลำบาก เป๋นอกหักต๋าลายจักกิ๋นยา ตังหลายบ่ห่อนโก๋ ปิญญาฮ้อนเคิงขี ไปโกนคุยลูกน้อย อันพงอ่อนอ่อยในต๊อง ได้ตกต้องทรมาน จะกิ๋นอาหารสุมฝาดสุกบ่หลุมลาย อันเผ็ดกิมมันแสบฮ้อน โกลูกน้อยอ่อนเคิงกาแม่อดสา ลำบากปามาณหากหลาย เดินจักค่ายเฟินลุกนั่ง ก็ฟ้าวฝังเกาะกำ โกไปตำถูกต้อง โกลูกในต๊องเจ็บ ปิ๋นได้เคิงขินไม่เอา ยามนอนนั้นเหล่าใจ๋แป้ง แม่นอนคันตะแคงบ่ขาด ซ้ำมีพยาธิโกนควี ลางเต๋อใจ๋บ่ดี สายสั่นลมบาปั่นมาติง ปิ๋นมืดผิงต๋าลาย ญิงตังหลาย มวลหมู่อันปามาณอยู่ในต๋น ปิ๋นดังนี้จุคุณคุณบ่ขาด ย่อมมีพยาธิกุมภาล ย่อมเหมือนกั๋นจุผู้บ่เว้นกู้คุณใดแลนา ต้านเหยฟังดูกาลาสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันคนปามาณนั้นเหล่า ย่อมเหลิงเผิดดังบ่มีเลือดในโต ปิ๋นเจ็บหัวเมื่อยไข้ตุ๊กข์บ่ไร้เคิงขี ยามอยู่ดีแต่ก่อนก็บ่ห่อนจักฮู้กั๋น ทะลงคับพะอยู่ปามาณ ก็มีอาก๋านลำบากเจ็บเป๋นหากตวยมา เป๋นพยานานาหลายแล เมื่อก่อนแม่นั้นไส้ก็อยากไร้อนาถา ปอเจ้านั้นนาแต่ก่อนบ่ได้ผ่อนโรยแรง แอ่วแสวงฮับจ้างต๋ามเขาอ้างใค่ปาน จับรางวัลนั้นเหล่าปอกมาเป่าได้ ได้ตุ๊กข์ยากหลายเหลือแล ส่วนอันว่าแม่เจ้านี้ลำบากเซ็งตี้ปามาณ ได้กระตำก๋านพร่ำพร้อม แต่เจ๊าเถิงค่ำโทธรรม ผาเป๊ะหำเปิ้นหมาก แม่ซักตากตึงวาน ยามตึงตันเดินเกิด แม่ไม่เดิดเลอลาย ต๋าแม่ลายใจ๋สั่นเจ็บต๊องปั่นไปมา อันว่าเจ็บในโลก๋า นั้นไส้จักมาเผบได้ หรือมีแม่ดาต๋ายหนีมรณาต ยามเมื่อลมกำมะสวาดมาต้อง ลูกอยู่ในต๊องคับพาเกิดออกมายามใด เลือดแม่ไหลหลั่งย้อย อิดอ่อนหม่อยโรยแรง ลมมาแฝงซ่อนแผ่ต๋า เลิมแม่พิมืดพิงต๋าย ลืมคิงไปฮู้เบาะ หายใจ๋อยู่มึนนาน ดังกำโบราณแต่เก่าได้บอกเล่าไขจ๋าว่า ญิงทะลงคับพาต๊องใหญ่ จาเผบไว้ปินหมาย ดังกวานจ๊างปายโตก๋า มันจักมาฆ่าเฮาลา หื้อมรณาหมู่หมู่ บ่อาจฮู้ยามใดนั้นแล ฟังดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ยามลูกเต้าเกิดมา แม่จักดามรณาต ย้อนเจ็บขนาดเคิงขี ได้ยินเจ้าบุญมีลูกน้อย ไห้สะซ้อยเลินหลาย แม่เลยมีใจ๋ผายจุ่มจื้นปีติตื่นเจยจม ปันกิ๋นนมลูกอ่อน แม่บ่ห่อนหนีไก๋ โกสายใจ๋ลูกไท้ได้เมื่อยไข้เจ็บปิ๋น โกเคิงขินไม่เอาตุ๊กข์ ขำเจ้าฮักแปงผ่อยำแยงยังลูก บ่หื้อถูกยินฮ้อน ยามลูกน้อยอ่อนเคิงขียาในมีไก๋ไก๋ หมอมีไหนบ่จ้าหามายาลูกหล่าเร็วปาน อุ้มหอบกั๋นบ่สะวางกั๋น ลูกอดค้างเจ็บปวด ป้อแม่โลดอาวรณ์ บ่ได้หลับนอนพักยั้งใจ๋แก่นกังเววา เต้ารุมราอยู่ใก้ อันลูกเจ็บไข้บ่หาย ตังสองสายป้อแม่บ่วินแหว่ติดหวาน เต้าปากั๋นหอบอุ้มผ้าปกตุ้มหน่อเนา ป้อหนุ่มแหล่เข้าเยียวยากั๋น เมื่อยไข้ลาหาย สองป้อแม่แก้วจึงวางใจ๋แลนา ฟังดูราสัปปุริสาตังหลาย ตังญิงจายหนุ่มเฒ่า ยามแรกเก๊าแต่ก่อนเมื่อเจ้ายังอ่อนเด็ก ข้าสามเดินมาติดต่อ ลูกน้อยหน่อสอบ่ยกปกยกคอขึ้นได้ สองป้อแม่ไท้เอาใจ๋ อุ้มลูกไปอื้อจ๋า เอาลูกมาป้อนข้าว อาบน้ำเหล้าขัดสีลิ้น ยุงมีมาใก้ ก็ปัดไล่หนีไก๋กั๋น สายใจ๋ลูกแก้วลุกย่างได้แล้วไปมา ตังสองขาป้อแม่บ่วินแหว่วางใจ๋ โก๋โพยภัยมาต้องในแห่งห้องกายา ย้อนเจ้านี่นายังน้อยไป ฮู้ถ้อยดีฮ้ายยามขดค้ายไปมา โก๋ไก๋กาปัดพลากได้ลำบากเจ็บ ปิ้นได้เคิงขินไม่เอา สองป้อแม่เฝ้ารุมราสอนจะจ๋ากล่าวอู้ หื้อลูกฮู้ตางดี หื้อวินหนีตางถ้อย ใจ๋อ่วงห้อยคืนวันกัง ดั่งกำใค่ปันแต่เก๊า อันนักปราชญ์เจ้าเตสนา ปิ้นบาทคาถาว่า อุโภ ปิ เจ เต พรหมนา ดังนี้ ใค่กล่าวจี้ปิ้นไต้ว่า อันสองสายใจ๋ ตังป้อแม่อันเล้งแก่เฮาลา จื้อว่าปิ้นครูเฮามาแต่เก๊า ได้บอกเล่าจ๋าสอน หื้อฮู้ตางลุ่มดอนเส้งไขว่ ได้เตียวไต่ตางดี ได้สุขีจื่นจ้อย สมใฝ่ห้อยผ้าลุ่ม จื้อว่าปิ้นพรหม ตุนผาเสริฐปาหื้อเกิดเจยบาน ธรรมผาก๋านนึ่งเล่า สองป้อแม่เจ้าบุญนา เต้าอดสาเล้งลูกผิดและถูกสันใด อดสาใจ๋สอนบอก บ่หื้อนอกเขตขีด หื้อถูกจารีตประเวณี ยังหื้อเจ้าบุญมีลูกไท้ มีใจ๋ใฝ่ปำเป๋น ได้ฮ่ำเฮนพร่ำฮู้ มีวิชชาอยู่กับต๋น บ่หื้ออับจ๋นปายหน้า กั๋นลูกใหญ่ก๋าเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าก๋านใด สองสายใจ๋ป้อแม่ก็มีใจ๋แผ่ยินดี กั๋นลูกเคิงขีใหม่เอา ป้อแม่ไท้ก็อาทรจักหลับนอนยินอยาก ใจ๋ยังหากติดหวาน ตุ๊กคืนวันค่ำเจ๊า โก๋ลูกเต้าเคิงขี ย้อนผานี้ต่อลูก ใจ๋ยังผูกจ่องห้อย บ่ละป่อยวางลาแลนา ตัสมาเหตุนั้นไส้ คนน้อยใหญ่ญิงจาย ควรคะนิงหมายกึ๊ดผูก ว่าเฮาผู้เป๋นลูกนี้เล่า เมื่ออยู่ต๊องแม่ปะแม่เจ้าแต่ก่อน บ่ แม่ตุ๊กบ่ผ่อนหลายประก๋าน คืออดตุ๊กผานลำบาก จักคายพลากไปไหน กั๋วจักไปล้มต้าว บ่ฟังฟ้าว ก่อยเยาะหย่อง ผ้านุ่งยอง เกาะเยาะหยาดของกิ๋นฝาดเผ็ดกิม ย้อนแม่ปามานั้นเล่ากั๋นกิ๋น โก๋ลูกเต้าหน่อไท้ได้เอาไหม้เคิงกา เหตุนั้นนา เฮาลาผู้เป๋นลูก กึ๊ดควรกึ๊ดผูกแตนกุนเกื้อพร่ำหนุนจะใจ๋ บ่ถอยไร้อาธรรม บ่ฟังกำป้อแม่อันสอนแก่เฮามา อันตันจ๋าบอกจี้หื้อฮู้ตี้กองดี ก็ย้อนผานีต่อลูกมีใจ๋ผูกคุณนา โก๋ปุตตาต่ำก้อยตุ๊กข์จ่องหอยตกผาน หื้อลูกได้เจยบ้านนั้นเล่า อันว่าคนหนุ่มเฒ่าญิงจายกั๋นบ่ปิ่นสาย จะเจื้อเขาจักใฝ่เอ่อคุณนา ต่อเฮาลานั้นใส่หาบ่ได้ อยากล้ำลางคนนั้นพร่ำใค่ปัน จักจอกหวาน จักจ่องหวานไปสู่ในตี้อยู่อบาย คือก๋านพนันหลายและดื่มเหล้าปา เฮาไม่เอาเคิงขี จุ่มคุณดีมีน้อย คนจ๋าถ่อยมีหลาย อันว่ากุนสองสายป้อแม่มีหลายแหล่ขนาดนา ตังผาจาเปียบไว้ว่ากุนป้อแม่ไท้ตังสอง แม่นเอามากองก็ล้นฟ้าหลายยิ่งกว่าเว อันว่าแผ่นดินนานักโสด 240,000 โยชน์กว้างใหญ่ มีบ่อาจเปียบคุณป้อแม่ได้ดีหลี เหตุนั้นลูกควรดีกึ๊ดเล่า เถิงคุณป้อแม่เจ้าตังสอง ควรรีบสนองตอบแตนหื้อแก่ หื้อแม่นแต่กองดี บ่กาลีสอกก่อกั๋น ป้อแม่บอกสอนปาน ควรปากั๋นเจื้อถ้อย บ่เยียะถ้อยโม้ดำ เจื้อฟังกำป้อแม่ จ้วยเผื่อแผ่กระตำก๋านจัดอาหารข้าวน้ำวัตถุพร่ำปัจจัย อุปัฏฐากไปบ่ขาด บ่พำมาทละสา ตังยุกยาเสื้อผ้า ตังเครื่องงาอลังก๋าน โดยใจ๋บานบ่เศร้าแตนคุณป้อแม่เจ้าสอง ข้าเป๋นกตัญญูกตเวทิตา ผาเสริฐปาหื้อเกิดสวัสดีแลนา แถมประก๋านนึ่งเล่ากั๋น ป้อแม่เจ้ายังโม้ดำ บ่เกยฟังธรรมโอวาท บ่เกยใส่บาตรยอตาน ศีลเจ้งคานห้าแปด บ่เกยแขวดฮักษา มีตัณหามืดบอด บ่แจ้งหอดตางดี กำทันนี้มีมากเต้า จุมลูกเต้าญิงจาย ควรขงขวายบอกกล่าว หื้อฮู้ข่าวขียา จักจวนมาโอกาสเข้าอาวาสฟังธรรม หื้อฮู้บาปกรรมถ่อยไร้เว้น บาปใบ้กาลี ได้ไต่ตางดีจื่นจ้อย มักใฝ่ห้อยตางบุญ ตานหนุนข้าวน้ำฮักษาศีลพร่ำภาวนา หื้อสองขาป้อแม่ได้เว้นของแหววัฏฏะสงสาร ได้สุขเจยบานจื่นจ้อย ก็เป๋นกุณบ่น้อย เผื่อแผ่แตนยังหนุ่มแม่และเขาป้อน เมื่อเฮาอ่อนเด็กขา อันว่ากุณมาตานั้นเล่า กุณปิตาเจ้านั้นโสด มีหลายโกฏสังขยา ผาดใค่จ๋าเปียบไว้ว่าแม่นลูกไท้ญิงจาย มีใจ๋ผายเผื่อแผ่ เอาป้อแม่ตังสองมานั่งย้องบุญบา อันอ่านกว่า 10 ปี๋ หื้อสองบุญมีป้อแม่ขี้เยี่ยวแผ่ตังวัน ยังบ่เต็มตันเปียบได้ ยังกุณป้อแม่ไทยเป๋นหมายเหตุ กุณป้อแม่มีหลาย ลุนฟ้าหลายยิ่งกว่าปฐวี เหตุนั้นองค์มุนีพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้มีญาณเลิศแล้ว ไขอุบแก้วเตสนาว่า กุณปิตามารดานั้นไซร้ มีบ่ไหลเหลือหลาย แม่นลูกญิงจายใหญ่น้อย กึ๊ดใฝ่ห้อยจู๋หนุน ใค่แตนกุณป้อแม่ มีใจ๋แผ่วางต๋าม สร้างเจดีย์คำบ่เศร้า สูงดั่งจักเต่าเปงฟ้า ยังบ่กึ่งกว่าเผียบเต๋มได้ เต้ากุณป้อแม่ไทยสองขา สันใดจานั้นเล่า เฮาผู้เป๋นลูกเต้าญิงจาย มีใจ๋หมายเต่งแต๊ ใค่แตนกุณป้อแม่ สายใจ๋บาลีไขกล่าวจี๊ว่า สัพพะจิโต นะโรสะธัมโม ดังนี้ไขกล่าวจี๊ปีนไต้ว่า คนผู้ใดก็แล้วได้ผ่องแผ้วยินดี ศรัทธามีออกบวช บวชแล้วโลดบำเพ็งธรรม ถือศีลนำบ่ขาด บ่ประมาทละสาภาวนาค่ำเจ๊า จื้อว่าแตนกุณป้อแม่เจ้าสองต๋น เป๋นกุศลผาเสริฐ ปาหื้อเกิดเจยบาน แถมประก๋านนึ่งเล่า พระพุทธเจ้าต๋นเลิศแล้ว จักแตนกุณแม่แก้วของต๋น อันอยู่บนจั๊นฟ้า คงเขตหล้าเมืองสวรรค์ พระคะนิงหันถ้วนถี่ว่า กุณแม่นี้หลายหลาก คือมีมากบ่อาจสังขยา บ่มีสังมาเผียบได้ พระตี้ไหว้ต๋นยศโยชน์ จักผายโผดมาต๋า บ่ฮู้เอาสังมาแตนตอบ หื้อแม่นจอบกองธรรม พระองค์คำกึ๊ดใค่ ก็เอาธรรมกุณใหญ่แลนา จื้อว่าอภิธรรมา ได้มาเตสนาโผดแผ่แตนกุณแม่แห่งต๋นแลนา อันประเสริฐนางก็บังเกิดเจยบาน อันว่าพระท่านลงญาณผู้เป๋นลูก กึ๊ดถ้วนถูกผาลม เปื้อแตนกุณน้ำนมและข้าวป้อน บ่หื้อหย่อนอันใด ดังบาลีไขแต่เก๊า อันนักปราชญ์เจ้าเตสนาว่า มาตาปิตุอุปัฏฐานัง กตัญญูกตเวทิตา ดังนี้ไขกล่าวจี๊ขียา ว่าจุมเฮาลานี้เล่า ฮู้กุณป้อแม่เจ้าตังสอง ควรคะนิงปองกึ๊ดใค่ ว่าเฮาเกิดมาได้เป๋นคน ก็ย้อนป้อแม่ต๋นเป๋นเจ้า มีใจ๋บ่เศร้าคุณนา ได้ลุ่มลาฮักขอด บ่ละตอดหนีไก๋ อดสาใจ๋เล้งลูกตุ๊กมาผูกคืนวัน ควรปากั๋นกึ๊ดแผ่แตนกุณป้อแม่ สายใจ๋อุปัฏฐากไปค่ำเจ๊า ด้วยใจ๋บ่เศร้ายินดี ผาดเมธีแต่ไท้ ไขบอกไว้เป๋นทลา ว่าพระคุณนั้นนา แต่ตี้แต๊คือป้อแม่ของต๋น เหตุนั้นเกิดเป๋นคนโลกหล้า อย่าหยาบจ๊าปาลา หมั่นไหว้สากุมเก่าก๋านนานาเล่า อันมีควรยินดีจ้วยก้ำดังข้าวน้ำอาหาร ของเจ๊งคานเขิงใจ๊ บ่หื้ออยากไร้อันใด อุปัฏฐากไปบ่ขาด บ่ประมาทละสายามสองขาแก่เฒ่า อิดอ่อนเข้าโรยแรง ควรหอมแป้งอยู่ใก้ จู้จ้วยใจ๊เอาใจ๋ ลือมีโพยภัยพยาธิมาต้องปาดในตั๋ว ปิ๋นเจ็บโหปวดต๊องเมื่อยไข้ต้องลุ้มลากวน หายาบ่จ๊ามาหาหมอกว่าเร็วปัน แล้วปากั๋นบีบนวดหื้อหายเจ็บปวดปันหาย ได้สบายจื้นจ้อย บ่ต่ำก้อยเคืองใจ๋ บ่หนีไก๋อยู่เฝ้าทุกค่ำเจ๊า อาสาปิ๋นกตัญญูตา เผื่อแผ่แตนคุณป้อแม่สองใจ๋ บ่มีอันใดเปรียบได้กั๋น ป้อแม่ไท้สองขา สร้างกรรมมาแต่ก่อน กำไรต๋นตวยตัน ได้ดับขันธ์ม้วยม้าง จากโลกกว้างเมืองคน ลูกเต๋มต๋นใหญ่น้อย บ่ละถ้อยกองงาม หื้อตานต๋ามบ่ขาด บ่ประมาทฟังธรรม ตางโมดำถ้อยไร้ บ่เข้าใก้แป้งปัน เต้าปากั๋นกึ๊ดฮอด บ่ละตอดเสียสิ้น ก๋านตั้งกิ๋นเล็งต้อง เอาสู่ปี้น้องวงศา หื้อวินจากสุราน้ำเหล้า ตังก๋านพนันเหล้าวินไว้ บ่เอาหมูเห็ดเป็ดไก่มาฆ่าแลนา หมั่นกระตำบุญกั๋นบ่ขาด หลั่งน้ำหยาดไปหายังผู้มรณา กาพรากได้ปลงศพจากอินทรีย์ นับปิ๋นกองดีหลายแหล่ แตนคุณป้อแม่แห่งต๋น ปิ๋นกุศลมากกว้าง บ่อาจอ้างคณนา แม่นมื่นมาแต๊ไส้ร้อยวันไขว่ ปิ๋นหมายลูกญิงจายใหญ่น้อย บ่ละถ้อยกองธรรม มาตานกำหยาดน้ำอุทิศพร่ำไปหา ยังสองขาป้อแม่ บุญบ่แวหายหนี ปิ๋นกองดีแต๊ไส้ บุญย่อมได้จุคุณ คุณอันว่าอานิสงส์ พละผลผาเสริฐ จักปาหื้อเกิดเจยบาน สุขสำราญเต่งเต้า ตุ๊กค่ำเจ๊าสวัสดีกั๋นต๋ายหนี พรากหน้าจากโลกหล้าเมืองคน ย่อมเอาต๋นไปเกิด ในจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุอานิสงส์ พระคุณพระของป้อแม่ ก็บังคมสมเร็จสละเดช ศรัทธาสาธุชนญาติโยมทุกๆ ท่านนะฮะ ได้สดับรับฟังธรรมเตสนา จื้อว่าอานิสงส์แตนคุณป้อแม่ ตี้เป๋นทำนองระบำยองเนาะ ได้เสร็จเรียบร้อยไป ศรัทธาสาธุชนก็ได้คติธรรม อานิสงส์ของป้อแม่ ว่าป้อแม่เปิ้นมีบุญคุณอย่างใด ควรจะได้ตอบแตนบุญคุณของท่านอย่างใด สมดังกำของพระสัมมาสัมพุทธเจ้า ตี้พระองค์ท่านได้ตรัสสอนไว้ว่า มาตาปิตุอุปัฏฐานัง เอตัมมังคลมุตตมัง ก๋านครุอุปัฏฐากมารดาบิดา มีความกตัญญูกตเวที ฮู้คุณและตอบแตนบุญคุณของต้าน อันนั้นน่ะเป๋นมงคลอันสูงสุด ศรัทธาสาธุชน วันนี้อาตมาภาพได้นำเอาธรรมปื๊นเมืองระบำยองมา เป๋นธรรมวัตรยอง มาเตสน์หื้อต้านตังหลายได้สดับรับฟังกั๋นแบบง่ายๆ นะ ธรรมตี้จริงแล้ว ระบำยองเนี่ยมันมีสองทำนอง คือระบำทำนองแบบธรรมวัตรตี้อาตมาขึ้นยกตั๋วอย่าง เช่นว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันนี้เป๋นระบำยองแบบธรรมวัตรทั่วไป ธรรมวัตรเหมือนธรรมวัตรของธรรมพื้นเมืองเฮาเนี่ยนะ แต่มันจะมีแหมทำนองนึ่งเป๋นทำนองระบำแบบธรรมหลวง หรือว่าธรรมมหาจาติ เปิ้นก็จะขึ้นทำนองลักษณะแบบนี้เนาะ อันนี้ตั๋วอย่าง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ก็จะประมาณนี้นะฮะ แต่ว่ามันอิด ญาติโยมตังหลาย จะต้องมีลมตี้แฮง แล้วก็จะต้องเข้าใจ๋สำเนียงตี้ชัดเจน เรียกว่าจะต้องฮักษากำเก่า เพราะว่ายุคสมัยมันเปลี่ยนไปเนาะ สำเนียงของคนยองก็จะเปลี่ยนไปกั๋นหลายพอสมควร ฉะนั้นจะต้องอาศัยป้อน้อยป้อหนาน อาศัยครูบาอาจ๋ารย์ตี้เปิ้นมีสำเนียง หรือว่าก๋านได้เฮียนฮู้มาโดยตรง โดยชนิดตี้ว่าเตสน์ธรรมไปแล้วเนี่ย ก็จะต้องฮักษากำเหล่านั้นไว้อย่างแน่นหนา แน่นหนาปาป้านเลยทีเดียวเนาะ เพราะฉะนั้นทำนองยองเนี่ยนับวันก็จะหายไป หายไป ญาติโยมตังหลายนะ ก็เฮาอนุรักษ์ฮักษาไว้ ฟังกั๋นแล้วตังใดนะ อาตมาใค่ได้ยินเหลือเกินว่าเปิ้นฟังตังลำปาง ตังเจียงใหม่ ตังเจียงฮาย ตังละปูน อยู่ตังฝางเมืองแป้เมืองน่านมีก่อเนาะ บ่ฮู้ว่าสัญญาณเนี่ยมันจะไปเถิงได้แค่ไหน กรุณาจ้วยโทรเข้ามาตั๊กตาย และถามว่าฟังธรรมยองในวันนี้แล้ว ฟังแล้วฮู้เรื่องก่อ เอาฮู้เรื่องก่อก่อนเนาะ นึ่ง สองก็คือถ้าฮู้เรื่องแล้วเนี่ย เกยได้ยินได้ฟังพ่องก่ออี้เนาะ หรือว่าได้คติสอนใจ๋อะหยังพ่อง โทรเข้ามาได้นะ 083 ขออภัยเนาะ 063 839 9309 063 839 9309 เจริญปอน โทรเข้ามาได้เนาะ ขออนุญาตฮับสายแรก 6782 เลขต๊ายเนาะ เจริญปอน โทรมาจากไหน เจ้า กราบนมัสการเจ้าพระอาจารย์ อ๋อ จากไหนจ๊ะ โยมบ้านหนองไหวเจ้า อ๋อ แม่แตหนองไหว จ๋ำได้แล้วแม่นั่นน่ะ แม่ยายเวท แม่ยายเวท โอ้ เจ้า อันต่อไลน์ก็กั๋นก็บ่ได้ แต่ยุ่งก็เดี๋ยวถ้ามีโอกาสไปก็จะทำหื้อเนาะ เจ้า แป๋งไลน์หื้อโยม หื้อโยมได้เนาะเจ้า เออ ก็นั่นเนาะ ถ้าอันต้องปะกั๋นก่อนเนาะ มันบางเตื้อมันก็อยู่ไก๋ก็ มันก็เยียะ ทำยากอยู่เนาะ แต่บ่เป๋นหยัง หลานโยมบอกว่า เพื่อผ่าน ถ้า QR code อะ เปิ้นว่า แม่น แม่น ต้องเอา QR code นี่ ถ้าอี QR code มันต้องเอามาอังกั๋นใก้ๆ กั๋นโยม เพราะว่าบางทีมัน บางทีไลน์มันก็มีปัญหาหน้อยเนาะ มันต้องใจ๊ตั๋วนี้ บ่เป๋นหยัง เดี๋ยวถ้าปะกั๋นก็ก้อยแป๋งก็แล้วกั๋นเนาะ เจ้า แต่ทุกวันนี้มีก่อเจ้า ไลน์กลุ่มตี้เปิ้นเกยฟังอะ อ๋อ มี เจ้า มีฮะ เหมือนเดิมเลย ของยายถ้าจะ ของโยมถ้าจะเด้งออกไปล่ะ เจ้า เพราะว่าโทรศัพท์โยมเสียเจ้า อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง เดี๋ยวจะใดก็เดี๋ยวก็เฮาก็ว่ากั๋นใหม่เนาะ เจ้า แล้ววันนี้ฟังธรรมเป๋นจะใดพ่อง เจ้า ฟัง ม่วน อันเข้าใจ๋ดีเจ้า อันกะม่วนไปยังฟังกำยองนี่นะเจ้า เอา แล้วเกยได้ยินพ่องก่อ บ่เกยได้ยินเจ้า มันแปลกดีแหละ เจ้า มันแปลกดี แต่ม่วนดี เข้าใจ๋ดี มันผิดแปลกไปเตี้ยอันตี้ อันบางรูปบางต๋นเปิ้นอันเตสน์อะเนาะ อ๋อ อันนั้นเปิ้นเตสน์ธรรมแบบปื๊นเมือง แบบ เจ้า ถ้าเป๋นภาษาจาวบ้านคือเตสน์ลาวอี้เนาะ เจ้า เออ เตสน์เมือง เจ้า เฮาเนี่ย กำเมืองเนี่ย เจ้า อี้นะ กำยองนี่บ่เกยได้ยินเจ้า อ๋อ นั่นเนาะ อาตมาก็ เจ้า อนุรักษ์ฮักษาไว้นะ หื้อ เจ้า หื้อ เจ้า ต๋ามของครูบาอาจ๋ารย์เนาะ อนุโมทนาตวยเน่อ เจ้า ยายเวทเน่อ เจ้า บุญกรรม อนุโมทนาบุญธรรมะวันนี้เจ้า สาธุ สาธุ โชคดี เจ้า เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เจ้า สาธุเหมือนกั๋นเน่อ เจ้า สาธุ สาธุเจ้า อันนี้ก็ยายเวทเรียบร้อยไปเนาะ โทรเข้ามากั๋นเน่อ ญาติโยมตังหลายนะ โทรเข้ามากั๋นใหม่เนาะ ถ้าบ่ได้ฮับสาย แต่ยังมีเวลาอยู่แหม 10 นาที ญาติโยม มา 2105 เลขต๊ายเนาะ ขออนุญาตฮับสายจากไหน เจริญปอน จากไหนจ๊ะ เจ้า อาจ๋ารย์ อ๋อ ได้ยินแล้ว ยาย เจ้า ได้ฟังละก้ากำเนี้ย ได้ยินแล้ว อันนี้ นั่นกา ม่วนก่อ โอ้โห ทำนองม่วนเนาะ เออ ทำนองโมนดีเหมือนกั๋นน่ะ น่า เออ เทศน์จะมาได้แล้วลูก เออ เทศน์แล้วเมื่อใดเมื่อเบาแล้วบ่ได้ยินต้า เจ้า อ๋อ พอได้ วันนี้ได้ยินว่าจะเทศน์กำยองเดี๋ยว ใจ๋ดีไว้กา ได้ยินแล้ว แล้วก็เข้าใจ๋ก่อจ๊ะ โอ้ เข้าใจ๋ก่ะ อ๋อ นี่ก็ไปอยู่บ้านหลาน อ๋อ ดี ดีละ ตี้ตุ๊เจ้ามงคลวัดป่าตาดน่ะ เออ ดี เปิ้นเตสน์ยองก่อ ต้านอาจ๋ารย์เปิ้นเตสน์ยองก่อ ก็เตสน์ธรรมนี่น่ะ แล้วก็เดี๋ยวมันจะมาหล่นมาเป๋นกำ อ๋อ เป๋นธรรมดา เพราะว่าถึงแม้ว่าลูกหลานคนยองสมัยบ่าเดี่ยวอะ มันเปิ้นก็บ่ค่อยได้เตสน์ยองกั๋น ถ้าเป๋นยองมันก็ยองก๋ายๆ กั๋นไปเอะกะ เจ้า เพราะว่ามันต๋ามยุคต๋ามสมัยยายเหย แต่ว่าอาตมาอยากจะหื้อลูกหลานคนยองเฮาเนาะ บ่ว่าจะอู้ลาว อู้ยอง อู้หยังเนี่ย พยายามฮักษาไว้กำยองเนาะ เพราะว่ามันจะบ่มีละนะ มันจะหมดไปเรื่อยๆ เนาะ เออ ฮักษากั๋น ยองน่ะเหรอ เปิ้นอู้กำยองน่ะเหรอ แม่น แม่น อย่างตุ๊ลุงยองเฮาเนี่ย เปิ้นเตสน์ยองม่วน เออ เปิ้นอู้เนาะ อู้ยองไว้ม่วนเลยทีเดียวนะ ก็เป๋นตี้น่าอนุโมทนา ก่อนก็ไปหาวัดเปิ้นด้วย เออ ดี ดีละ ยาย ฮัลโหล เจ้า ตังปู๊นนี่ฮ้อนก่อเนี่ย โอ้ ฮ้อน เปิดพัดลมเข้ากิ๋นลูกน่ะ อันกาก็นึกว่าฮ้อนแล้วปากั๋นตุ้มผ้า อิ่มใจ้กะ ฮ้อน บ่ใจ้ บ่ใจ้ก็นึกว่าน้ำยอกเอาน้ำบ่ง อิ่มใจ้กะ เออ เอาพัดลมน่ะไปกิ๋นจังนี่ อันกาบ่มีแอร์กะเปิ้นกะ แอร์มีอยู่บ่เปิดเนาะ เปืองไฟดะ แอร์เขาละอ่อนนี่กะ แม่นเนาะ มันก็เปืองไฟตวย เฮาเก๋งใจ๋ยังได้ฮู้แท้ เตื้อก็ใจ๋บ่ดีอยู่กับแอร์เมินก็บ่ดีนะยายเหย แม่นบ่ แม่นเนาะ อดเอา อ่ะ เดี๋ยวมันก็ผ่านไป สมัยแต่ก่อนนี่เดือนเนี้ย เดือน 8 เดือน 8 แฮมมาอี้แล้วเนี่ย อันฝนมันจะมากั๋นลอ ก่อนนั้นมันก็บ่ฮ้อนอี้ละเบือ แม่น แม่น อากาศมันฮ้อนล้ำ ฝนก็เลยบ่ตั้งเค้าขึ้นมา บ่ตกแต่ แต่ก่อนนี่โธ่ ไปปลูกนาไปไหนน้ำ ขนาดเฮอย้อยลงน้ำไปแป๊บก็ยังเย็นอยู่นะ แม่น เฮาวักน้ำส่วยหน้าเฮาเนาะ เจ้า ลมเช่าเชี่ยวอยู่อะ เออ แม่นเนาะ ลมเย็นอยู่ก๋างนาปู๊นน่ะ อันนี้เขา เขาเปิดขนาดเนี่ย เขาจอนเดี๋ยวฮ้อน โอ้ บ่ต้องว่ายาย ขนาดว่าอันเมื่อเจ๊าเองเนาะ เมื่อเจ๊านี่บ่ดายมันยังฮ้อนน่ะ แต่ก่อนเมื่อเจ๊ามันเย็นอย่า บ้านบ้าวซื่อนี่อากาศมันตกน่ะ ตกมาแรงอะ แรงหน่อย เนาะ อ่ะ จะใดก็อยู่ดีมีสุข ฮักษาสุขภาพตวยนะยายเน่อ เจ้า เจ้า บุญกำบุญจูเนาะ เจ้า สาธุ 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 อนุโมทนากับยายตวย อ่ะ โทรเข้ามากั๋นได้เน่อ ญาติโยมตังหลาย โทรเข้ามากั๋นได้เนาะ ก็เดี๋ยวเปลี่ยนสำเนียง ก็เดี๋ยวก็จะงงละว่าสถานีใดเป๋นใดเนาะ เอา อู้อันใดก็เป๋นอันนั้นตวย แต่ก็อู้ผสมผสานตวยก็ได้ ว่าเตสน์ยองไปแล้วก็บ่อู้ยองแหม อี้แหมเนาะ ปกติอาตมาก็อู้อยู่ แต่เดี๋ยวโยมจะว่าแหม อ่ะ อู้กั๋นก็อู้ยองก็ได้เนาะ หมายเลขโทรศัพท์ 6243 นะเจ้า ข่อยเน่อ ได้โทรกั๋นเข้ามาก็จะอนุโมทนา เออ เนี่ยนะ เลขสัง 6243 เนาะ 6243 ขออนุญาตฮับสาย เจริญปอน นมัสการเจ้า แม่ฟังอยู่เจ้า โอ้ แม่อันไหนน่ะ เดี๋ยวเนี้ย เสียงคุ้นๆ ศรีโพธารามเจ้า อ๋อ ศรีโพธารามเนาะ เจ้า เออ ฟังแต่ปุ้นนี่ชัดเจนดีเนาะ เจ้า ได้เกยได้ยินเน่อ แต่ธรรมยองเนี่ย บ่ล้ำได้ยินเจ้า บ่ล้ำได้ยินเนาะ ตางปุ้นก็บ่ได้ล้ำได้ยิน มันหายากละแม่เอ้ย เจ้า แต่ถ้าได้ฟังจะดี ฮะ อะหยังก็ น้องเปิ้นอู้ยองอยู่แล้วนะเจ้า เออ แม่น แม่น อาตมานี่มันบ่ยอมอู้ อ่ะ อู้ เพราะว่ากลัวโยมเขางงนะฮะ ถ้างง บ่งง บ่งงแล้วเจ้า บ่งงอยู่เนาะ เจ้า เออ ก็โยมเขาก็ เปิ้นฟังกั๋นนี่ อันนี้ส่วนมากก็โยมจะฟัง 104.5 กา เจ้า แม่เปิดไว้ตลอดเลย อ๋อ ดี ดีละ เป๋นบุญเป๋นกุศลอ่ะเน่อ เจ้า เออ แล้วก็ลูกหลานเมืองไหน ลูกหลานแม่เปิ้นอยู่ไก๋อะเจ้า อ๋อ อยู่คนละตี้กั๋นกา เจ้า เออ อันเน่อ แล้วอยู่กั๋นสองตายายกา เอ้า อันแม่มา เปิ้นไปจากแม่ได้ 11 ปี๋แล้วเจ้า จากแม่ไป 11 ปี๋แล้ว เจ้า โอ้ ไปเมินขนาดเนาะ เจ้า เป๋นสัง เป๋นสัง เฮาก็อยู่ของเฮาไปเนาะ เออ เจ้า เป๋นน้ำบุญเฮานี่ละ เอาธรรมะของ เจ้า พระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งเน่อ เจ้า เออ เป๋นอานิสงส์อ่ะ เจ้า อนุโมทนา ท่านอาจารย์ยังมาวัดหลวงอยู่ก่อเจ้า อ๋อ ไปวัดหลวงเป๋นปกติอะฮะ เสาร์อาทิตย์อะฮะ เสาร์อาทิตย์ เสาร์อาทิตย์เนาะ เข้าไปก็ได้ไปสอนไปสังอีกอะ เป๋นปกติอะเนอะ ถ้ามีโอกาสมีเวลาก็มาร่วมปฏิบัติธรรมตวยกั๋นได้เนาะ เจ้า แม่ตึงสายตี้หั้นไป อ๋อ ดีละ ดีละ เจ้า เจ้า สาธุบุญเนอะ เจ้า นมัสการเจ้า เจริญปอน อยู่ดีมีสุข เจ้า อันนี้ก็เป๋นคณะศรัทธาจากศรีโพธารามเนาะ ได้โทรเข้ามา ก็ขออนุโมทนากับเจ้าเนอะ ขอหื้อบุญก้ำบุญจูอยู่ดีมีสุขกั๋นกู้คู่กู้คนเนาะ จัดรายก๋านก็เปลี่ยนมาอู้ยองเนี่ย พ่องก็ดีเหมือนกั๋นนะเนาะ ศรัทธาหมู่เฮาเจ้าข้าตังหลายนะ วันนี้นี่เงียบกั๋นเนาะ ตังไหนนะ ตังแม่ขจารย์ แม่ขจารย์เจียงฮาย แล้วก็ตังนั่นก็ ตังลำปางเนาะ ก็บ่ฮู้ว่าสัญญาณเนี่ยจะไปเถิงก่ออย่างใดเนาะ ฉะนั้นศรัทธาญาติโยมเฮาเจ้าข้าตังหลายก็โทรเข้ามากั๋นได้เนอะ ในหมายเลขโทรศัพท์ 063-839-9309 เนอะ 063-839-9309 เนาะ อันนี้ก็บอกหื้อศรัทธาญาติโยมเฮาโทรเข้ามา อานิสงส์แตนคุณของป้อแม่เนี่ย ศรัทธาญาติโยม มันเป๋นธรรมตี้ลึกซึ้งละเอียดดีเนาะ แล้วก็เดี๋ยวนี้ก็หาฟังทำนองธรรมวัตรง่ายๆ เนี่ยก็ยังหาฟังยากละ มีบ่กี่ต๋นเนาะ ตี้เปิ้นได้ฮ่ำได้เฮียนมา ก็เป๋นตี้น่าเสียดาย ถ้าเฮาบ่ได้อนุรักษ์ฮักษาไว้นะฮะ ธรรมยองเหล่านี้ก็นับวันก็จะสูญหายไป แม้อาตมาเองก็ได้ศึกษาเฮียนฮู้จากป้อน้อยป้อหนานเปิ้นมากั๋นนี่ก็ เปิ้นก็อายุบ่ใจ้น้อยๆ ก็ 70 ปลายกั๋นแล้วนะ 70 ปลาย บางคนก็เป๋นป้อน้อยป้อหนานก็ 80 ก็จะต๋ายไปกับโตปู้นเนาะ ถ้าว่าเฮาบ่ได้สืบได้ต่อเนาะ มันก็จะหายไป ฉะนั้นศรัทธาญาติโยมเฮาเจ้าข้าตังหลาย บรรดาลูกหลานก็บอกเขาเน่อ หื้อปากั๋นได้ศึกษาได้เฮียนฮู้ภาษายองโตย ถ้าว่าเขาเป๋นลูกคนยองเจื้อสายเนี่ย เฮาก็สอนเขาได้นะ แม้ว่าเขาจะอู้ไทยมาก่อน อู้ลาวมาก่อนก็จ้างมัน เพราะว่าเดี๋ยวนี้เฮาว่ากั๋นละ ถ้าอั้นเนี่ย ยองมันจะหายไปนะ แม้แต่กำลาวก็เหมือนกั๋น ใผเป๋นกำลาวก็คือกำเมืองเนี่ยนะ เฮาก็ต้องพยายามฮักษา อนุรักษ์ฮักษาไว้ อู้จ๋ากั๋น ใผจะสำเนียงเจียงใหม่ สำเนียงเจียงฮาย สำเนียงเมืองแป้ เมืองน่าน เดี๋ยวนี้เฮาฮักษาไว้ เพราะมันจะหายไปแล้ว อาตมาชอบใจ๋ตี้เวลาเปิ้นมาอู้กั๋นเนี่ยนะ ว่า สำเนียงกำเนี่ยมันแปลว่าหยัง หยังเนี่ยนะ เปิ้นแปลออกมานี่ดี เอาละ เวลาหมดแล้ว วันนี้นะ ก็เลยเอาเรื่องของธรรมปื้นเมืองมาเตสน์มาหยังหื้อหมู่เฮาฟังเนาะ คุณบุญคุณป้อแม่ หวังว่าจะได้สาระเนื้อหาไปเป๋นคติสอนใจ๋ ก็ขอคุณของพระรัตนตรัยแก้วเจ้าตังสามประก๋าน คือคุณของพระพุทธ พระธรรม พระสงฆ์เน่อ ปี้น้องศรัทธาญาติโยม หื้อได้อยู่เย็นเป๋นสุขนะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีขวัญก๋ำลังใจ๋ตี้ดี เจริญด้วยอายุ วรรณะ สุขะ พละ ขอหื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลัน สำหรับวันนี้อาตมาขอนำรายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อน ขอเจริญปอน สาธุ อนุโมทนา